న్యూబోర్న్ బేబీస్ తుమ్ములు నార్మలేనా? ఎస్, న్యూబోర్న్ తుమ్ములు నార్మల్. చెప్పాలంటే మనకంటే వాళ్ళకే ఎక్కువ తుమ్ములొస్తాయి. తుమ్మగానే జలుబు చేసిందేమని భయపడతారు అమ్మలు. కానీ తుమ్ములనేవి న్యూబోర్న్ బేబీస్ లో ముక్కు శుభ్రం చేసుకునే ఒక పద్ధతి మాత్రమే. తుమ్ములు ఒకటే ఉంటే పర్వాలేదు, దానితో పాటు ముక్కు కారడం, జ్వరం ఉంటే జలుబుగా గుర్తించి వైద్య సహాయం తీసుకోవాలి. అప్పుడే పుట్టిన బేబీస్ కనీసం 5-6 రోజులు తెగ తుమ్ముతూ ఉంటారు. ఇందుకు కారణం వారి ముక్కుల్లో ఇంకా కొద్దో గొప్ప ఉమ్మ నీరు మిగిలి ఉంటుంది. అది బయటకు వచ్చే మార్గం మరి తుమ్మే కదా.